వారి లెవెల్ 2 క్లాస్లో ఉన్నాము. అందరికీ ప్రణామాలు, అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण माताजी. హరే కృష్ణ. అందరికీ సో నిన్న 9వ అధ్యాయం రాజవిద్య రాజగుహ్య యోగం అంటే విద్యలలో కల్లా రాజు వంటిది, మరి రహస్యాలన్నిట్లో కూడా రహస్యమైనది అని అర్థం. సో దీనిలో 12 శ్లోకాల వరకు చూశారు. సో ఇక్కడ ఒక ప్రశ్న, అసలు రాజవిద్య రాజగుహ్య అంటున్నారు అంటే అంత రహస్యం అంటున్నారు కదా, అసలు మరి మనందరం కూడా చూస్తున్నాము, ఇంకా రహస్యం ఏముంది అబ్బా ఇందులో, అందరం చూస్తున్నదే కదా అని మనకి ఒక సందేహం రావచ్చు. సో దానికి ఆన్సర్ ఏమిటి, ఎవరైనా చెప్పగలుగుతారా? చాట్ బాక్స్లో పెట్టండి, అది ఈజీ. ఇక్కడ ఈలోపు సుదర్శన ప్రభుజీ కొన్ని ఆన్సర్స్ పెట్టారు, నిన్నటి క్లాస్లో చూసిన విషయాలు చూద్దాము. ఓకే, సో కొద్దిగా ఈరోజు లేట్ అయింది. రాజవిద్య రాజగుహ్య అన్ని విద్యల్లోకి అత్యున్నతమైన జ్ఞానం. రాజగుహ్యం అంటే అన్నిట్లోకి అత్యంత రహస్య జ్ఞానం. దానికి మరి ఆయన చెప్పిన విషయాలు. నీకు అసూయ లేదు కాబట్టి నేను అత్యంత రహస్యమైన జ్ఞానాన్ని చెప్తున్నాను, దీన్ని తెలుసుకుంటే సంసార బంధాల నుంచి నువ్వు విముక్తి పొందుతావు. నిజమైన జ్ఞానం మనిషిని భయం, దుఃఖం, అజ్ఞానం నుంచి విముక్తుణ్ణి చేస్తుంది. అన్ని విద్యలలోకి రాజు రహస్యాల్లోకి గొప్పది, పవిత్రమైనది, ప్రత్యక్షంగా అనుభవించదగ్గది, ఆచరించడానికి సులభమైనది కాదు, ఆచరించడానికి ఎంతో సుఖవంతమైనది, అంటే ఆనందంగా సంతృప్తిగా ఆచరించవచ్చు, నాశనం లేనిది. రాజవిద్య ఆత్మస్వరూపాన్ని తెలుసుకోవడం, పరమాత్మతో మన సంబంధాన్ని గ్రహించడం, జనన మరణ చక్రాన్ని
అధిగమించే జ్ఞానం. రాజగుహ్యం అంటే పుస్తకాల ద్వారా మాత్రమే పూర్తిగా తెలిసినది కాదు, భక్తి ధ్యానం ఆచరణ ద్వారా అనుభవించాల్సిన అంతరంగ సత్యం. వెరీ గుడ్. ఓకే. నా వ్యక్త స్వరూపం ఈ విశ్వమంతా వ్యాపించి ఉంది. భగవంతుడు ఒక్క చోట మాత్రమే ఉన్నాడు. సృష్టిలో ఆయన ఉనికి ఉన్నది. ప్రపంచం అంతా దేవునిలోనే ఉన్న ఆయన దానికి బంధించబడదు. అంటే ప్రపంచానికి బంధించడం అని కాదు, సత్వరజ స్తమో గుణాల వల్ల ఈ మనకి నేచర్ కలిగి, ఈ ప్రలోభాలు కలిగి కోరికలు కలుగుతాయి. ఇంద్రియాల ప్రలోభాలు ఇవన్నీ కూడా ఎవరి గుణాన్ని అనుసరించి ప్రలోభాలు. మంచి గుణం ఉన్న వాళ్ళకి మంచి ప్రలోభాలు, చెడు గుణం ఉన్న వాళ్ళకి చెడు ప్రలోభాలు, ఇలా కోరికలు రజోగుణం ఉన్న వాళ్ళకి ఎక్కువ కోరికల విషయంలో ప్రలోభాలు ఇలాంటివి కలుగుతూ ఉంటాయి. సో ఈ మాయా తత్వం ఈ కోరిక కలిగించే మాయాతత్వం దేనిది అంటే ఈ గుణాలది. ఈ గుణాలు ఏమిటి అంటే భగవంతుడి యొక్క బాహ్య శక్తి, అంటే ఆయన సర్ఫేస్ లెవెల్ శక్తి అన్నమాట. భగవంతుడు అంతరంగిక ఇంకా ఇంపార్టెంట్ శక్తి ఏది? అన్నిటినీ పనిచేయటానికి అవసరమైన చైతన్యం. ఎలాంటి ఆకారమైన మనదైనా పక్షిదైనా చేపదైనా చీమదైనా ఈ ప్రపంచానిదైనా చెట్టు పుట్ట ఆఖరికి భూమి ఈ గోళాలు సూర్యుడైనా చంద్రుడైనా మొత్తం కూడా పని చెయ్యాలి అంటే ఈ విశ్వం అంతా కూడా ఏం అవసరం? పైకొక రూపమే కాదు, లోపల ఆ చైతన్యం ఉంటేనే పనిచేస్తుంది. కాబట్టి రూపం బాహ్య శక్తి అయితే ఆ చైతన్యం ఆంతరంగిక శక్తి, భగవంతుడి యొక్క ఇంకా ఉన్నత శక్తి. ఎందుకంటే రూపం ఉండి లాభమే ఉంది, అది కదలకపోతే కదా. కదిలి మనం ఉన్నాము, ఆకారం ఉంటే లాభమే ఉంది, మనకు కదలిక లేకపోతే. సో ఆ చైతన్యం అనేది ఉంటేనే ఏదైనా మరి ఆ కదలిక, ఆ ప్రవర్తన, దాని యొక్క తీరు అన్నీ నడుస్తాయి. కాబట్టి అది కూడా భగవంతుడి శక్తి, అందుకే అది ఉన్నత శక్తి బాహ్య శక్తి కన్నా. సో అది సో ప్రపంచం అంతా భగవంతుల్లో ఉన్న ఆయన ఈ త్రిగుణాలన్నీ కూడా తనలోనే ఉన్నా కూడా ఆయన మాత్రం తన శక్తియే అయినా ఆయన వాటికి లోబడరు. వెరీ గుడ్. నా అధీనంలోనే ప్రకృతి చరాచర సృష్టిని నిర్వహిస్తుంది. ప్రకృతి తన నియమాల ప్రకారం పనిచేస్తున్న దానికి ఆధారం భగవంతుడే, భౌతిక ప్రకృతి. ఓకే. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం అని ఆ శ్లోకంలో చూస్తాం కదా. నా అధ్యక్షతలో ప్రకృతి సూయతే సృష్టిస్తుంది, చరాచర కదిలే కదలనివన్నిటినీ కూడా అని చెప్పి ఉంటుంది. తర్వాత మహాత్ములు ఎల్లప్పుడూ భగవంతుణ్ణి స్మరిస్తూ, మహాత్ములు ఎలా ఉంటారు? భక్తితో ఆయనకు మరి సేవిస్తూ ఉంటారు. శ్రీకృష్ణుడు ఏమంటాడు? నిజమైన భక్తి అంటే కేవలం పూజ కాదు, ప్రతిక్షణం దైవ స్మరణతో జీవించడం. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. వెరీ గుడ్. హరే కృష్ణ. సో 12 శ్లోకాస్ 12 శ్లోకాస్ చూశారు కాబట్టి నెక్స్ట్ శ్లోక చూద్దాము. సో రాజవిద్య, రాజగుహ్యం ఇవన్నీ చూశారు. పవిత్రం, ఉత్తమం, ప్రత్యక్షంగా మనం అర్థం చేసుకోవాల్సిన ధర్మం, ఒకళ్ళు చెప్తే విని తెలుసుకోవడం కాదు. రాజగుహ్యం అని ఎందుకన్నాము? అందరం మరి తెలుసుకుంటున్నాం, ఇంక ఇందులో రహస్యమే ఉందబ్బా అనే డౌట్ రావచ్చు. ఎందుకన్నారు? ఇంకొక పాయింట్ ఏమిటి? అసూయ లేకుండా శ్రద్ధ విశ్వాసాలు ఉండాలి. ఆ శ్రద్ధ లేని వాళ్ళు మరి ఇక నన్ను పొందలేరు. వాళ్ళు ఎప్పుడూ ఈ మృత్యు సంసారంలోకే వస్తూ పోతూ ఉంటారు. అప్రాప్యమాం నివర్తంతే, నన్ను పొందలేరు, తిరిగి వస్తారు ఎక్కడికంటే మృత్యు సంసారానికి. ఏది? అశ్రద్ధధాన పురుష, శ్రద్ధ లేనటువంటి వాళ్ళు. సో శ్రద్ధ ఉండాలి. శ్రద్ధ ఉంటేనే మరి ఈ మార్గంలో ముందుకు వెళ్ళగలం. ఏ పనికైనా శ్రద్ధ ఉండాలి. అలాంటిది మరి భగవంతుని తెలుసుకునే పనికి ఇంకెంత శ్రద్ధ వహించాలి. మనం స్కూల్లో గనక పరీక్ష పాస్ అవ్వకపోతే అదే క్లాస్లో ఎలా ఉంటామో అలాగే మరి ఈ భక్తి మార్గంలో మనం సరి అయిన సాధన చేయలేకపోతే ఇలాగే ఈ జనన మరణ చక్రంలోకి శ్రద్ధ లేకపోతే ఇందులోనే ఉంటామని భగవంతుడు చెప్తున్నారు.
సో ఇక్కడ మళ్ళీ 14 లోకాలు నా చక్షతలో మరి నేను జగమంతా కూడా వ్యాపించి ఉన్నాను. కానీ నాలో అన్ని జీవరాశులు నాలో ఉన్న నేను వాటిల్లో లేను అన్నదానికి అర్థం ఏమిటి అంటే ఆ సత్వరజస్తమో గుణాల ప్రభావంలో నేను లేను. అలా అన్నీ కూడా ఎంత ప్రబలమైన గాలి కూడా మరి ఎక్కడో ఒక చోట ఉండవలసిందే. అలాగే అన్ని రకాల ప్రాణులు మరి కూడా నాలోనే ఉంటాయి సత్వరజస్తమో సహా. ప్రకృతి నా అధ్యక్షతలో అన్ని చర అచర అన్నిటినీ సృష్టిస్తోంది. మరి మూర్ఖులు నేను అవతరించినప్పుడు నన్ను గుర్తించలేక వాళ్ళు మరి నన్ను హేళన చేస్తూ కూడా ఉంటారు. భగవంతుడి యొక్క ఇక్కడ శిశుపాలుణ్ణి చూపిస్తున్నారు. ఇంకా శిశుపాలుణ్ణి కాదు, వేరే వాళ్ళని దుర్యోధనుని చూస్తున్నాము. సో ఇలా కొంతమంది మరి ఎదురుగుండా ఉన్నా కూడా భగవంతుడిని గుర్తించలేకపోయారు. సో మహాత్ములు మాత్రం ఎప్పుడు భగవంతుణ్ణి దైవీం ప్రకృతి ఆ భగవంతుడిని ఆశ్రయించి శరణాగత తత్వంతో అనన్య మనసుతో వేరే మార్గంలోకి వెళ్లకుండా ఇదే మా భావంతో భగవంతుడిని ఆరాధిస్తూ జ్ఞాత్వా భూతాది అవ్యయం వాళ్ళు ఈ రకంగా భగవంతుడిని మరి అన్నిటికీ కూడా అవ్యయుడని అన్ని జీవరాశులకు మూలమని తెలుసుకుంటారు ఆయన తత్వాన్ని. సో వాళ్ళు ఇంకా ఎలా ఉంటారు అన్నది మహాత్ముల యొక్క కార్యకలాపాలు, వాళ్ళు ఏ విధంగా సమయాన్ని గడుపుతూ ఉంటారు అనేది కూడా ఇక్కడ చెప్పారు. సో మహాత్మానస్తు పార్థాం దైవీం ప్రకృతిం ఆశ్రితాః భజంత్య అనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. సో మహాత్ములు ఈ రకంగా దైవీ ప్రకృతి భగవత్ ప్రకృతిని ఆశ్రయించి, అంటే భగవంతుడి యొక్క ఆ తత్వాన్ని వాళ్ళు ఆశ్రయించి, ఏమిటి సచ్చిదానంద తత్వం. సో భగవత్ తత్వాన్ని తెలుసుకోవాలంటే ఆ భగవతత్వాన్ని అలవర్చుకోవాలి. ఏమిటి? రాగద్వేషాతీత తత్వం, గుణాలకు అతీతమైన ఈ తత్వం, ప్రలోభాలకు అతీతమైన తత్వం. ఎలా అంటే కోరికలను తగ్గించుకుంటూ ఈ రకంగా ఉన్నవాళ్ళు క్రమేణా రాగద్వేషాలకే వాళ్ళు అతీతులు అవ్వగలుగుతారు. సో అది రాగద్వేషాల వల్లే అన్నీ మనకి భయము, కోరిక, ఆందోళన, దుఃఖము, బాధ కలిగేదన్నీ కూడా రాగద్వేషాల వల్లే కదా. మనం ఆలోచిస్తే మనకే అర్థమవుతుంది. ఒక్క నిమిషం, అన్నిటికీ కారణం అది. కాబట్టి భ్రాంతులు కాని మహాత్ములు మాత్రం ఈ దైవ ప్రకృతిని ఆశ్రయించి వాళ్ళు నన్నే ఆది అవ్యయుడు నాశనం లేని వాణ్ణి అని తెలుసుకుంటూ నా భక్తిలో సంపూర్ణంగా నియుక్తులై ఉంటారు. అంటే భగవద్భక్తి అంటే ఆ శుద్ధతను అలవర్చుకోవడం, ముందు భగవంతుడి మీద ప్రేమతో ఆ ప్రేమతత్వాన్ని ఆ శుద్ధత్వాన్ని అలవర్చుకోవటం. అంటే రాగద్వేషాలు లేనటువంటి క్లియర్ మైండ్, క్లీన్ మెంటాలిటీ, ప్యూర్ మెంటాలిటీ. సో అది సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యాయుక్తా ఉపాసతే. సతతం కీర్తయంతో మాం. సో ఎప్పుడు నన్ను కీర్తిస్తూ, అలాగే యతంతశ్చ దృఢవ్రత, ఇదే ఇలా భగవద్కీర్తనలో స్మరణలోనే దృఢవ్రతులై నమస్యంతశ్చ మాం భక్త్యా, నాకు భక్తితో నమస్కరిస్తూ, అంటే ఊరికి చేతులెత్తి దండం పెట్టడమే కాదు, మనం భగవంతుడి మీద ఆ భక్తి భావంతో శరణాగత తత్వంతో ప్రార్థనా తత్వంతో ఉండడం. నిత్యాయుక్త ఉపాసతే, నిత్యము ఇటువంటి ఉపాసనలో ఆరాధనలో యుక్తులై ఉండడం. ఏది? ఎప్పుడు భగవంతుణ్ణి కీర్తిస్తూ మరి ఈ మార్గంలో దృఢంగా వాళ్ళు ఉంటూ భగవంతుడి ముందు ఈ ప్రార్థనా భావంతో నమస్కరిస్తూ నిత్యము ఇలాంటి సేవలో నియుక్తులై ఉండడం. ఇక్కడ భక్తులు, ప్రభుపాద శిష్యులు వాళ్ళు ఈ రకంగా భగవంతుని గురించి శ్రవణ కీర్తనలు చేయడం ఎగ్జాంపుల్గా చూపిస్తున్నారు. సో వీళ్ళ లక్షణాలు భగవంతుని ఈ రకంగా కీర్తిస్తూ దృఢమైన మనసుతో ఈ మార్గంలోనే ఉండడం, అలాగే భగవంతుడికి శరణాగత తత్వం, ప్రణామాలు అర్పించడం అంటే అర్థం నిత్యాయుక్త, ఎల్లప్పుడూ ఈ మార్గాన్ని వదలకుండా ఉండటం. 14th
అది 14th శ్లోక. సతతం అది చూసాం. ఇప్పుడు నెక్స్ట్ ఇవన్నీ మహాత్ములు చేసే పనులు. జ్ఞానయజ్ఞేన చాప్యన్యే యజంతో మాముపాసతే ఏకత్వేన పృథక్త్వేన బహుధా విశ్వతో ముఖం. సో జ్ఞాన సముపార్జన అనే యజ్ఞం నుంచి నియుక్తులైన వాళ్ళు కొందరు భగవంతుడైన నన్ను అద్వితీయుడుగా మరి వివిధ రూపుడిగా విశ్వరూపుడిగా పూజిస్తారు. సో ఈ జ్ఞానయజ్ఞంలో నియుక్తులైన వాళ్ళు ఈ భగవద్ జ్ఞానం ఇతరులు కొంతమంది ఏ రకంగా ఎలా రకరకాలుగా వీళ్ళ పూజలు భగవంతుని తెలుసుకునే విధానం ఉందో చెప్తున్నారు. సో కొంతమంది జ్ఞాన సముపార్జన చేసే వాళ్ళు ఏం చేస్తారు అంటే, ఇంకా కొంతమంది ఇతరులు వాళ్ళు దేవదేవుడైన నన్ను అద్వితీయుడనని వివిధ రూపుడు, మరి భగవంతుడు ఎన్నో రూపాల్లో అంటే మన చుట్టూ ఉన్న ప్రతి దానిలో ఉన్నారు కాబట్టి సహస్ర శీర్ష పురుష అని చెప్పేసి మనం వేదాల్లో కూడా చూస్తాం, పురుష సూక్తంలో. సో అంటే ఏదో 1000 తలలనే కాదు, అంటే ప్రతి దానిలో అందరిలో భగవంతుడు ఉన్నారు అన్నదానికి సూచన. అలాగే మరి ఇక్కడ మనం 15th చాప్టర్లో కూడా చూస్తాం, అంతటా ఆయన చేతులు పాణిపాదం అని వస్తుంది, సహస్ర శీర్ష అని చెప్పి, అంటే అన్ని కన్నులు అన్ని తలలు అవన్నీ ఉన్నాయని. సో అలాగే అందుకని వివిధ రూపుడు అంటే అందరిలో ఉన్నారు కాబట్టి. అలాగే విశ్వరూపుడు, ఈ సమస్త విశ్వమే ఆయన యొక్క రిఫ్లెక్షన్ అన్నట్లు, ఆయన నుండి ఉద్భవించింది కాబట్టి ఈ విశ్వమే ఆయన రూపం అన్నట్లుగా విశ్వరూపుడిగా కొందరు ఈ రకంగా ఆయన అద్వితీయుడిగా వివిధ రూపుడుగా విశ్వరూపుడిగా ఈ జ్ఞానంలో నియుక్తులైన కొంతమంది ఈ రకంగా పూజిస్తూ ఉంటారు అని చెప్పారు. అది అంటే మరి ఇంతకు ముందు శ్లోకంలో మహాత్ములు ఎప్పుడు కూడా మరి కీర్తిస్తూ సతతము స్మరిస్తూ ఉంటారు అని చెప్పారు కదా. అయితే భగవంతుని పలు విధాలుగా పూజించే వాళ్ళు ఉన్నారు. ఇలా కొంతమంది జ్ఞానంలో ఉన్న వాళ్ళు ఈ రకంగా పూజిస్తారు అని చెప్తూ మనం కూడా చూసాం, ఆర్తో జిజ్ఞాసురర్థార్థి అని. అంటే ఆ కష్టాల్లో ఉన్న వాళ్ళు, జిజ్ఞాసు వాళ్ళు, సంపద కోసం జ్ఞానులు, ఇలా రకరకాలుగా ఒక్కొక్కరు ఒక్కొక్క ఎన్నో రకాల వాళ్ళు పూజలు చేస్తూ ఉంటారు. కానీ వీళ్ళల్లో జ్ఞానులు ఉత్తములు అని కూడా భగవంతుడు మనకు అక్కడ కూడా చెప్పారు. సో అది సో ఇంతకీ శ్లోకంలో చెప్పింది ఏమిటంటే, జ్ఞాన సముపార్జన యజ్ఞంలో నియుక్తులైన వాళ్ళు భగవంతుడైన నన్ను ఈ రకంగా అద్వితీయుడిగా వివిధ రూపుడిగా, అంటే అన్ని రూపాలలోనూ విశ్వరూపుడిగా వాళ్ళు భావించి పూజిస్తూ ఉంటారు. అహం క్రతురహం యజ్ఞ స్వధాహం అహం ఔషధం మంత్రోహం అహమే వాజ్యం అహం అగ్నిర్ అహం హుతం. సో అన్నీ నేనే అన్నదానికి భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు. అహం క్రతు, నేనే మరి క్రతువును, అహం యజ్ఞ, నేనే యజ్ఞాన్ని, స్వధాహం అంటే స్వధ అంటే అగ్ని ఆహుతి, నేను అంటే చేసే ఆహుతి అంటే ఆ అగ్నిలో వేయబడేది అన్నమాట. యజ్ఞంలో వేస్తూ ఉంటారు కదా సమిధలు అని చెప్పేసి. ఆహుతి అంటే అక్కడ యాష్ అనుకోవచ్చు, అది నేనే. అలాగే ఆహుతి అహం, అహం క్రతు అహం యజ్ఞం స్వధా అహం క్రతు యజ్ఞము, అలాగే స్వధ అంటే ఆహుతి, అహం ఔషధం, నేనే ఔషధాన్ని కూడా, ఔషధాన్ని నేనే. తర్వాత మంత్రాలు చదువుతూ ఉంటారు కదా యజ్ఞం చేసేటప్పుడు, ఆ మంత్రము నేనే అహం. అలాగే అహమే అహం అహవే వాజ్యం అంటే ఆజ్యం అంటే నెయ్యి. ఆ అగ్నిలో వేస్తూ ఉంటారు, యజ్ఞం చేసేటప్పుడు నెయ్యి వేస్తూ ఉంటారు. ఆజ్యాన్ని నేనే, అహం అగ్ని, అసలు అగ్నిని నేనే. అహం హుతం
అంటే అందులో సమర్పించబడేది నేనే. సో అక్కడ ఆ యజ్ఞం అంటే ఏముంటుంది, కూర్చుంటారు, మరి మంత్రాలు చదువుతూ ఉంటారు, భగవంతుడికి అన్ని అగ్నిలో వేస్తూ అర్పిస్తూ ఉంటారు, నెయ్యి వేస్తూ ఉంటారు, మరి అది కూడా అర్పిస్తూ ఉంటారు. మరి ఇవన్నీ ప్రతిదీ నేనే అంటున్నారు. యజ్ఞము నేనే, అక్కడ ఉన్నటువంటి క్రతువును వేసేది నేనే, మరి యజ్ఞము నేనే, అక్కడ అయ్యే ఆ అగ్ని నుండి వచ్చే ఆ ఆ యాష్ అయిన నేనే, అలాగే ఔషధము నేనే, మంత్రము నేనే, మరి నెయ్యి నేనే, అగ్నిలో వేయబడే ఆ వస్తువు నేనే, అన్నీ నేనే, హోమంలో అర్పించే హుతం. సో సమస్తం భగవంతుడే, భగవంతుడు లేనిది ఏదీ లేదు. మనం భగవంతుడి కోసం అర్పిస్తున్నాం అనుకుని వేసేటటువంటి వస్తువు కూడా నేనే అంటున్నారనమాట. సో నేనే క్రతువును, నేనే యజ్ఞాన్ని, మరి అందరికీ ఒసగబడే ఆహుతిని, పూర్వులకు ఔషధాన్ని, దివ్య మంత్రాన్ని నేనే, ఆజ్యము నేనే, అగ్ని నేనే, హుతాన్ని కూడా నేనే, అంటే అర్పించబడేది కూడా నేనే, నెయ్యి నేనే, అన్నీ నేనే అంటున్నారనమాట. సో ఈ యజ్ఞము అంటే భగవంతుడే. అది మరి మనకి అందుకే స్మృతుల్లో చెప్పిన మహాయజ్ఞం కూడా భగవంతుడే అని చెప్పి భాష్యంలో మనకి చెప్తున్నారు. పితృలోకంలో అర్పించే ఆహుతులు, అలాగే అంటే మనం పెద్దవాళ్ళకి అర్పిస్తూ ఉంటారు, అవి ఆ యజ్ఞాలు అవన్నీ కూడా మరి శ్రీకృష్ణుడే, భగవంతుడే. ఇలాంటి ఆహుతులన్నీ కూడా నెయ్యి రూపంలో ఒక ఔషధంగా మనం వాళ్ళు పరిగణిస్తూ ఉంటారు. సో అందుకని ఆ ఔషధాన్ని నేనే అని అనడానికి కారణం అనమాట. ఇదేమిటి యజ్ఞంలో ఔషధం ఏముంటుందని మనకి డౌట్ వస్తే ఎందుకు వాడారు అంటే, అలాంటి నెయ్యి రూపంలో వేసేవన్నిటినీ కూడా ఔషధాలు అంటారు. సో అది నేనే అంటూ భగవంతుడు సమస్తము నేనే అన్నదానికి ఉదాహరణగా ఈ శ్లోకాన్ని చెప్పారు. పితాహమస్య జగతో మాతా ధాతా పితామహ, వేద్యం పవిత్రం ఓంకార రుక్సామయజురేవ చ. పితా అహం, నేనే తండ్రిని. అస్య జగత, ఈ జగత్తు మొత్తానికి తండ్రిని నేనే. మాత, తల్లిని, ధాత, భరించేవాడిని, పోషించేవాడిని, పిత, తండ్రిని, అహం, నేనే. వేద్యం పవిత్రం, నేనే వేద్యం, తెలుసుకోదగ్గవాడను. నేను పవిత్రమైనటువంటి, భగవంతుడు శుద్ధం, పవిత్రం, ఆయనలో ఏ రాగద్వేషము లేదు, అంత క్లీన్ మైండ్ భగవంతుడిది, నథింగ్ బట్ ప్యూరిటీ అన్నమాట, ఇంకేమీ లేదు, పవిత్రం. ఓంకారాన్ని నేనే, ఋగ్వేదం, సామవేదం, యజుర్వేదాలు కూడా నేనే. సో నేను ఈ జగత్తుకు తండ్రిని, తల్లిని, పోషకుడును, పితామహుడును, అలాగే జ్ఞానానికి లక్ష్యాన్ని పవిత్రం చేసేవాడిని నేనే. మరి పవిత్రం అన్నారు కదా, వేద్యం, తెలుసుకోదగ్గ వాడిని అంటే మనం జ్ఞానం నేర్చుకుంటే ఏం జరుగుతుందంటే ఫైనల్గా భగవతత్వాన్ని అర్థం చేసుకుంటాం. భగవంతుని తెలుసుకుంటామంటే ఏమిటబ్బా అనే డౌట్ వస్తుంది. ఏమీ లేదు, భగవంతుని తెలుసుకోవడం అంటే ఆయన తత్వమైన అశుద్ధ తత్వాన్ని మనం అలవర్చుకుని, ఓహో ఇదా భగవతత్వం అని అనుభవపూర్వకంగా భగవంతుణ్ణి తెలుసుకోవడం అంటే ఏమిటి, ఒక దాని నేచర్ని మనం స్వయంగా తెలుసుకున్నప్పుడు, ఎగ్జాంపుల్స్ చెప్పుకున్నాము, నొప్పి, పక్క వాళ్ళకి నొప్పి వచ్చినప్పుడు ఓహో ఎంత బాధ, పాప ఎంత నొప్పి అనుకుంటాం. మనకే అదే నొప్పి వచ్చినప్పుడు ఓ నొప్పి అంటే అసలు ఇలా ఉంటుందా అని తెలుస్తుంది. అలాగే భగవతత్వం కూడా వినడం ఒక ఎత్తు అయితే, స్వయంగా మనం దాన్ని ఎక్స్పీరియన్స్ చేసి ఓహో ఇదా సచ్చిదానంద తత్వం అంటే అని తెలుసుకోవడమే భగవంతుణ్ణి తెలుసుకోవడం. సో అది భగవంతుణ్ణి ఇక్కడ వేద్యం అంటే భగవంతుని తెలుసుకోవడం, ఆయన తత్వం. అలాగే మరి పవిత్రం, తెలుసుకోదగ్గవాడు అంటే ఆ తత్వాన్ని ప్రతి ఒక్కళ్ళు నేర్చుకోవాల్సి ఉంటుంది, ఆ శుద్ధత్వంలోకి వెళ్ళాలి. ఈ భౌతికత్వం నుండి మనం ఆ శుద్ధత్వంలోకి ప్రతి ఒక్కళ్ళు వెళ్ళాలి, నేర్చుకోవాల్సిన వేద్యం అంటే తెలుసుకోదగ్గ వాడిని అంటే భగవంతుని తెలుసుకోవడం అంటే ఏమిటి, మనల్ని మనం ప్యూరిఫై చేసుకోవడం. సో అప్పుడే భగవంతుడు, మరి అంత ప్యూర్ భగవంతుడు మనకి అర్థమయ్యేది, విదితమయ్యేది, పొందగలిగేది కూడా. ఆ అర్హత లేనిదే ఈ భౌతిక తత్వంలోనే ఉంటూ
మనం భగవదార్హత కోసం చూస్తే ఎలా వీలవుతుంది? మనం మరి శుద్ధి అయితేనే భగవంతుడు, ఆ శుద్ధమైన భగవంతుడిని మనం ఎక్స్పీరియన్స్ చేయగలుగుతాం. కాబట్టి ఇది జ్ఞాన లక్ష్యం, పవిత్రం, ఓంకారం, అలాగే ఋగ్వేదం, సామవేదం, యజుర్వేదాలు, వేదాలన్నీ కూడా నేనే అని భగవంతుడు చెప్తున్నారు. సో చాలా క్లియర్గా యజ్ఞం చెయ్యి, ఆ యజ్ఞంలో ప్రతిదీ నేనే, యజ్ఞం నేనే, నువ్వు సమర్పించేది నేనే, అక్కడ అగ్ని నేనే, అన్నీ నేనే. అలాగే మరి నేను అందరికీ మాతా పిత, తర్వాత తెలుసుకోదగ్గవాణ్ణి, పవిత్రుణ్ణి, ఓంకారాన్ని, యజుర్వేదాలు నేనే. గతిర్భట్ట ప్రభు సాక్షి నివాస శరణం సుహృత్ ప్రభవ ప్రళయస్థానం నిధానం బీజమవ్యయం. సో అందరికీ గతి అంటే గమ్యాన్ని నేనే, భర్త అంటే భరించేవాడిని నేనే, సమస్తం మరి ఆయనే కదా ఈ సృష్టిని మొత్తం భరిస్తున్నారు. ప్రభువును నేనే, సాక్షి అందరిలో అంత పరమాత్మగా ఉంటూ ఆ ఆత్మసాక్షిగా ఉన్నది ఎవరు? భగవంతుడు అన్ని లోపలని గమనిస్తున్నారు. ఆ సాక్షిని నేనే. నివాసం అందరికీ నివాస స్థానం, ఫైనల్ డెస్టినేషన్ ఎక్కడికి వెళ్ళాలి మనం? భగవంతుడి దగ్గరికి. లేదు అంటే ఇక్కడిక్కడే ఈ జనన మరణ చక్రంలోనే ఉంటాం. మన ఫైనల్ డెస్టినేషన్ ఏమిటి అంటే ఎస్పెషలీ మానవ జన్మ ఎత్తినప్పుడు భగవద్ధామం, శరణం సుహృత్. అలాగే మరి ఆశ్రయాన్ని నేనే, సుహృత్ అందరికీ శ్రేయోభిలాషి అయిన స్నేహితుడిని నేను. ప్రభవ ప్రళయ అంటే సృష్టి, ప్రళయం, స్థానం, నివాస నిధానం, విశ్రాంతి స్థానం అందరికీ. బీజం నేనే, అందరికీ బీజాన్ని, అవ్యయమైనటువంటి వాడిని, నాశనం లేని వాడిని. సో నేనే అందరికీ గమ్యాన్ని, భరించేవాడిని అందరినీ, ప్రభువుని, సాక్షిని, నివాసాన్ని, ఆశ్రయాన్ని, సన్నిహిత స్నేహితుడిని కూడా, శ్రేయోభిలాషిని, సుహృత్ అన్నారు. నేనే సృష్టిని, ప్రళయాన్ని, సర్వానికి స్థానాన్ని. మరి సమస్తం కూడా ఆయనలోనే ఉంది కదా, సమస్తానికి ఆయనే స్థానం. నిధానాన్ని అంటే పరమ నిధానం అంటే పరమ గమ్యం ఆయనే. అలాగే అవ్యయ బీజ పరమ నివాస స్థానం అన్నమాట నిధానం. అవ్యయమైన బీజం అన్నిటికీ కూడా, ఈ భౌతిక సృష్టి మొత్తానికి కూడా ఆయన బీజం వల్లే ఈ సృష్టి అంతా కూడా వచ్చింది. కాబట్టి అన్నీ నేను అని చెప్పి. గతి అంటే ఇక్కడ గమ్యం, గతిర్భట్ట అన్నారు కదా, గతి అంటే గమ్యం అన్నమాట. భగవంతుడే అందరికీ చేరుకోవాల్సిన గమ్యం. తపామ్యహమహం వర్షం నిగృహ్ణామ్యుత్సృజామి చ అమృతం చైవ మృత్యుశ్చ సదసచ్చాహమర్జున. సో ప్రతిదీ నేనే అని చెప్పడం ఎందుకంటే భగవంతుడు లేండి ఏది నడవదు, సమస్తం ఆయన సృష్టి, సమస్తం ఆయనే నడిపిస్తున్నారన్నది మనకి ఇంకా ఇంకా బాగా అర్థం అవడానికి భగవంతుడు ఇన్ని రకాలుగా చెప్తున్నారు. సో ఇక్కడ ఏమంటున్నా, తపామి అంటే వేడి, నే అహం నేనే, అహం వర్షం వర్షము నేనే, నిగృహ్ణ అంటే నిరోధించేది, వర్షాన్ని ఆపేది, అలాగే ఉత్సృజ్యామి కురిపించేది, వర్షాన్ని కురిపించేదైనా ఆపేదైనా నేనే అంటున్నారనమాట. అమృతం చైవ అంటే మరి ఈ అమృతతత్వం, అమృతతత్వం మరియు మృత్యువు చ, మృత్యువు కూడా నేనే. సత్ అసత్ అంటే సత్ మరియు అసత్, అహం అర్జున నేనే. సత్తు నేనే, అసత్తు నేనే. అసత్ అంటే ఏమిటి, సత్ అంటే ఏమిటి? సత్ అంటే నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది, ఎప్పటికీ చెక్కు చెదరకుండా అలాగే ఉండేది. అంటే ఏది? భగవంతుడే అని మనం చెప్పుకున్నాం. ఆత్మతత్వం కూడా ఆయన అంశ కాబట్టి ఆ ప్రతి దానిలో లోపల ఉన్నటువంటి ఆత్మ అంటే ఆ లోపల ఉన్న చైతన్యం అని కూడా చెప్పుకున్నాం. కాబట్టి ప్రతి దానిలో అది ఉంది కాబట్టి ప్రతిదీ పనిచేస్తుంది ఈ జగత్తులో. సో సత్ ఆ చైతన్యం, ఆత్మశక్తి నాదే. అలాగే అసత్తేది పైనున్న బాడీ ఆకారం, అది ఎందుకు అసత్తు? ఎప్పటికీ నిత్యమైనది కాదు కాబట్టి మార్పు చెందుతూ ఉంటుంది. కాబట్టి సత్ అయితే మార్పు చెందదు, ఎల్లప్పుడూ ఉంటుంది. ఈ అసత్ అయితే మార్పు చెందుతుంది, ఎల్లప్పుడూ ఉండదు. సో అదేమిటి అంటే మన బాడీయే కాదు,
దేనిదైనా ఆకారం ఉందంటే అది ఎప్పటికీ ఉండదు. ఇలాగే ఈ భౌతిక జగత్తే ఉండదు, కొన్నాళ్ళకి విలీనం అవుతుంది. కాబట్టి ఇవన్నీ అసత్. ఓకే, సో అందుకని సత్వరజస్తమో గుణాలు కూడా ఒక రకమైన అమ్మాయి అంటాం. బట్ బేసిక్లీ సత్ అంటే మనం భగవంతుడి యొక్క ఉన్నత శక్తి, అసత్ అంటే ఈ బాహ్య శక్తి అని అర్థం చేసుకోవచ్చు అనమాట. సో సత్ అసత్తులు రెండు నేనే. సో మన ఇండివిజువల్ ఎగ్జాంపుల్ తీసుకుంటే సత్ అంటే మన ఆత్మ, అసత్ అంటే బాడీ. అలాగే మనం మ్యాక్రో, అది మ్యాక్రో ఎగ్జాంపుల్ తీసుకుంటే అన్నిటికీ సంబంధించింది పెద్దగా. మరి ప్రపంచం పైకి ఆకారమేమో అసత్ ఎప్పుడు ఉండదు, కానీ ఈ ప్రపంచం అంతా వ్యాపించి ఉన్న భగవత్ శక్తి సత్, అది ఎప్పుడు ఉండేది. కాబట్టి సో సత్ అసత్తులు రెండు నేనే. మరి పైనున్న ఆకారం కూడా భగవంతుడి శక్తే కదా, పంచభూతాలతో కదా తయారైంది. ఏ ఆకారమైనా మన ఆకారమే కాదు అని ఎప్పుడో చెప్పుకున్నాం. పక్షి అయినా జంతువు అయినా ఏదైనా పంచభూతాలతోనే ఆకారం వచ్చింది ఈ విశ్వానికైనా. అందుకే మనం గోలోక చాట్లో కూడా చూస్తే భౌతిక జగత్తు చుట్టూతా ఉన్న లేయర్స్ పంచభూతాలు ఉంటాయి. సో అన్ని పంచభూతాలతో తయారయ్యాయి. కాబట్టి ఆ పంచభూతాలు కూడా భగవంతుడి శక్తి. కాబట్టి అది సత్ అయిన నేనే, అసత్ అయిన నేనే. సో బయట ఆకారమైన లోపల చైతన్యమైన అన్నీ భగవంతుడే. సో అర్జున, వేడి నొసగేవాణ్ణి, వర్షాన్ని ఆపేది కురిపించేది నేనే, అమృతతత్వాన్ని నేనే, మృత్యువును నేనే. మరి అలాగే సత్తు అసత్తులు రెండు కూడా నాలోనే ఉన్నాయి. త్రైవిద్యా మాం సోమపాపూత పాప యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివి దేవ భోగాన్. సో త్రైవిద్య, మూడు వేదాలు అంటే మూడు రకాల, మూడు విద్యలు అంటే మూడు వేదాలు. మాం సోమస, నన్ను మరి తెలుసుకునేటట్లు చేస్తాయి. ఆ మూడు విద్యల ద్వారా నన్ను పూత పాప, ఈ సోమరసం తీసుకుంటూ పాపాలన్నిటినీ పోగొట్టుకుని, యజ్ఞైరిష్ట్వ అంటే యజ్ఞాలతో ఇష్ట్వ పూజించి, స్వర్గతిం అంటే స్వర్గ మార్గం కోసం ప్రార్థయంతే పూజిస్తూ ఉంటారు కొందరు. ఈ వేదాలన్నీ తెలిసిన వాళ్ళు ఉంటారు కదా, వేదాలలో కొన్ని మార్గాలు ఉంటాయి. ఈ పూజలు చేస్తే, ఈ యజ్ఞాలు చేస్తే నీ స్వర్గ ప్రాప్తి వస్తుంది అని చెప్పేసి. అవి సోమరస పానం అంటే ఈ స్వర్గ ప్రాప్తి ఎందుకు అడుగుతారు అంటే, ఈ స్వర్గంలో మరి వాళ్ళు ఈ యజ్ఞాలు చేసి సోమరస పానం అంటే యజ్ఞాల యొక్క ప్రసాదము, వాటన్నిటినీ కూడా సోమరసం అంటారు. సో ఆ సోమరస పానం చేసి వీళ్ళంతా కూడా స్వర్గ ప్రాప్తి కోసం కొందరు ప్రార్థిస్తూ ఉంటారు. వాళ్ళు పుణ్యం ఆసాధ్య, వాళ్ళు పుణ్యాన్ని పొంది సురేంద్రలోకం దేవలోకాన్ని అశ్నంతి పొందుతారు. దివ్యాన్ దివిదేవ భోగాన్, దివ్యమైన దేవభోగాలన్నింటినీ కూడా అక్కడ పొందుతారు. సో స్వర్గలోకాలు కోరుకుంటూ కొంతమంది వేదాలు తెలిసిన వాళ్ళు ఇలా సోమరసం యజ్ఞాలు చేసి సోమరస పానం ఇవన్నీ చేసి మరి వాళ్ళు కూడా పరోక్షంగా నన్నే అర్చిస్తున్నారు అంటున్నారు అనమాట. సో వాళ్ళు ప్రార్థిస్తూ ఈ ఏదో ఈ ఫలానా యజ్ఞం అని ప్రార్థించిన వాళ్ళందరూ కూడా ఇండైరెక్ట్ గా నన్ను అర్చిస్తున్నారు. అయితే ఈ యజ్ఞాల వల్ల వాళ్ళు పాప ఫలాలన్నిటి నుంచి పవిత్రులై పుణ్యలోకం, ఇంద్రలోకం, స్వర్గలోకంలోకి వెళ్ళి అక్కడ దేవభోగాలన్నీ అనుభవిస్తారు అని చెప్తారు. ఏతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయీ ధర్మమను ప్రపన్న గతం కామ లభంతే. సో ఇది వాళ్ళు ఈ రకంగా అన్నిటినీ కూడా అనుభవించి ఈ స్వర్గలోక సుఖాలను, విశాలమైనటువంటి ఈ స్వర్గలోక సుఖాలు అనుభవించిన తర్వాత క్షీణే పుణ్యే, వాళ్ళ పుణ్యం అంతా తరిగిపోతుంది, క్షీణిస్తుంది. మర్త్యలోకం విశంతి, అప్పుడు మళ్ళీ మర్త్యలోకం అంటే భూలోకంలో ప్రవేశిస్తారు, భౌతిక లోకంలో. సో ఈ పుణ్యం అనేది ఎలాంటిది అంటే బ్యాంక్ బ్యాలెన్స్ లాంటిది.
ఖర్చు పెడుతూ ఉంటే స్వర్గలోకంలోకి వెళ్ళి అనుభవిస్తూ తరిగిపోతుంది. సో పుణ్యం అంతా మనం అన్ని రోజులు స్పెండ్ చేసిన తర్వాత మన పుణ్యం జీరో బ్యాలెన్స్కి వచ్చిన తర్వాత మళ్ళీ తిరిగి భూమి మీదకి వస్తాం. ఏవం త్రయీ ధర్మ. సో ఎవరైతే మరి ఈ విధంగా ఈ 3 వేదాల యొక్క ధర్మాలు, ఆ 3 వేదాల్లో చెప్పారు కదా ఈ యజ్ఞాలు చేస్తే స్వర్గ ప్రాప్తి అని. సో ఈ 3 వేదాల ప్రకారం అనుప్రపన్న ఆచరిస్తూ ఈ యజ్ఞాలను గాత అగతం అంటే మృత్యువు జన్మ అంటే మరి స్వర్గలోకానికి వెళ్తారు, మళ్ళీ పుణ్యం అవగానే మరణించి స్వర్గలోకంకి వెళ్ళడం, పుణ్యం అయిపోగానే మళ్ళీ ఇక్కడ పుట్టడం, మళ్ళీ యజ్ఞాలు చేయడం, మళ్ళీ వెళ్ళడం, మళ్ళీ ఆ పుణ్యం అవగానే మళ్ళీ. సో ఇలా గత అగత అంటే మరి మృత్యువు జన్మ రెండు, కామ భోగాలను కోరుకుంటూ లభంతే పొందుతూ ఉంటారు. ఈ భోగాల కోసం ఇలా జనన మృత్యువులను పొందుతూనే ఉంటారు, ఈ సైకిల్లోనే ఉంటారు. అయితే పోయిన తర్వాత వాళ్ళు స్వర్గానికి వెళ్ళి సుఖాలు అనుభవిస్తూ మళ్ళీ ఇక్కడికి వచ్చి మళ్ళీ ఆ స్వర్గ ప్రాప్తి కోసం మళ్ళీ ఏవో యజ్ఞాలు చేసి మళ్ళీ వెళ్ళడం, మళ్ళీ పుణ్యమైన మళ్ళీ రావడం, ఈ రకంగా ఇక వెళ్తూ వస్తూనే ఉంటారు ఈ భౌతిక ప్రపంచానికి అని చెప్తున్నారు. సో ఈ విస్తృతమైన స్వర్గలోక భోగాలు అనుభవించి పుణ్యం క్షీణించిన తర్వాత, పుణ్యం అంతా తరిగిపోయిన తర్వాత మళ్ళీ భూలోకానికి వస్తారు. ఈ రకంగా 3 వేదాలను అనుసరించి వాళ్ళు యజ్ఞాలు అవి ఆచరిస్తూ ఇంద్రియ భోగం కోసం ఈ పనులు చేసేవాళ్ళు. మరి అందుకే యజ్ఞాలు ఆచరిస్తున్నారు, స్వర్గప్రాప్తి వస్తుంది అంటున్నారు. సో ఇది చేసి స్వర్గానికి వెళ్దామని. సో ఇంద్రియ భోగం కోసం మరి స్వర్గానికి వెళ్ళాలనుకునేది ఎందుకు? సుఖంగా జీవించాలని కదా. సో అందుకని వాళ్ళు ఇంద్రియ భోగాలు కోసం వాళ్ళు ఇలా ఈ వేదాలన్నీ చదివి ఆ యజ్ఞాలు చేస్తూ ఇంద్రియ భోగాలు కోరుకునే వాళ్ళు ఈ రకంగా కేవలం జనన మరణాల్ని మళ్ళీ మళ్ళీ పొందుతూ ఉంటారు. చేయడం, అక్కడికి వెళ్ళడం, మళ్ళీ రావడం, మళ్ళీ వెళ్ళడం ఇలా. అనన్యాశ్చింతయంతో మాం ఏ జన పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. అనన్య చింతనతో ఏ జనులైతే ఎవరైతే నన్ను ఉపాసన చేస్తూ ఉంటారో, అనన్య అంటే వేరే మార్గంలోకి వెళ్లకుండా ఎప్పుడు భగవంతుని మనసులో ప్రతిష్ఠించుకుని ఇదే మార్గంలో నన్ను ఆరాధించే వాళ్ళు, తేషాం వారికి నిత్యాభియుక్తానం నిత్యము ఇలాంటి ఆరాధనలో నియుక్తులైన వాళ్లకు యోగక్షేమం అంటే వాళ్ళ యోగక్షేమాలను వహామి నేనే వహిస్తా. అహం అంటే నేనే, వహామి వహిస్తాను అంటే వాళ్ళ యోగక్షేమాలు నేనే చూసుకుంటాను అంటున్నారన్నమాట. ఇక్కడ యోగము అంటే వాళ్ళకి అవసరాలు, వాళ్ళకి కావలసినది అని అర్థం. క్షేమం అంటే ఉన్నదాన్ని రక్షించడం. అవసరాలు, యోగము అంటే కావాల్సిందంటే లేనిది ఇవ్వడము, క్షేమం ఉన్నదాన్ని సంరక్షించడం నేనే చూసుకుంటాను. నా అనన్య చింతనతో నన్ను ఎప్పుడు ఆరాధించే వారి యోగక్షేమాలను నేనే వహిస్తాను అంటే వారికి లేనిది సమకూరుస్తాను, ఉన్నదాన్ని సంరక్షిస్తాను అని చెప్తున్నారు. దానికి మరి ఉదాహరణగా మనం ఇక్కడ ఏం చూస్తాము అంటే మరి ప్రహ్లాదుని భగవంతుడు ఎటువంటి కష్టం వచ్చినా సరే, తండ్రి ఎటువంటి విధమైన మరణ దండన విధించిన అన్ని సమయాల్లో ప్రహ్లాదుని కాపాడాడు. అలాగే కుచేలుడు, మరి ఈ కుచేలుని కూడా ఆయన చివరికి ఆ దారిద్ర్య బాధ నుండి విముక్తుని చేశాడు, అడగకపోయినా సరే. సో ఆ రకంగా కొన్ని ఎగ్జాంపుల్స్ చూపిస్తున్నారు. సో ఇక్కడ మనకి స్వర్గలోకంలో ఈ భోగాలన్నీ అనుభవించిన తర్వాత మళ్ళీ తిరిగి భూలోకానికి వస్తారు. ఈ రకంగా ఈ వేదాల్లో చెప్పిన ఈ యజ్ఞాలు అవి చేస్తూ సోమరస పానం తీసుకుని మరి స్వర్గానికి వెళ్ళాలని కోరుకునే వాళ్ళు ఇవన్నీ చేస్తూ మాటి మాటికి ఇలా భూలోకంలోకి వచ్చిపోతూ ఉంటారు అని చెప్తున్నారు. సో ఇక్కడ జైంట్ వీల్ చూపిస్తున్నారు. ఈ జైంట్ వీలు కింద నుంచి పైకి వెళ్తే అన్ని మనకి బాగా కనిపిస్తాయి, కానీ అక్కడ పర్మనెంట్గా ఉంచరు కదా, మళ్ళీ కిందకి తీసుకొస్తారు. సో ఇది కూడా అంతే. ఈ స్వర్గలోక ప్రాప్తి కోసం యజ్ఞాలు చేస్తే పైకి వెళ్తాం, స్వర్గానికి పుణ్యం కలిగినాక మళ్ళీ తిరిగి కిందకి అంటే భూలోకానికి వస్తాం. సో అలా జరుగుతూనే ఉంటుంది, చక్రం లాగా ఇదే చక్రంలో ఉంటాం అని చెప్తున్నారు. భగవత్ ప్రాప్తి ఉన్న వాళ్ళు మాత్రం ఎల్లప్పుడూ భగవంతుడి దగ్గరే ఉంటారు అన్న దానికి చిహ్నంగా ఇది చూపిస్తున్నారు. ఉదాహరణగా
గోపికలు, గోపబాలురు వీళ్ళంతా ఆధ్యాత్మిక లోకంలో ఉన్నవాళ్ళు, భగవత్ ప్రాప్తిని పొందిన వాళ్ళు. సో ఇది ఇక అనన్య చింతనతో నన్ను ఎప్పుడు ఉపాసన చేసే భక్తులకు నేనే యోగక్షేమాలన్నీ చూసుకుంటాను. అంటే వాళ్ళకి లేనిది ఇస్తాను, ఉన్నదాన్ని సంరక్షిస్తాను. ఏప్యస్య దేవతా భక్త యజంతే శ్రద్ధయాన్వితా తేపి మామేవ కౌంతేయ యజంత్యా విధిపూర్వకం. సో కౌంతేయ అన్య దేవతలకు భక్తులై వాళ్ళని శ్రద్ధతో పూజించేవారు ఇక నిజానికి వాళ్ళు కూడా నన్నే ఇండైరెక్ట్ గా పూజిస్తున్నారు అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారనమాట. సో వేరే దేవతలను పూజిస్తున్నా వాళ్ళకి మరి ఆ శక్తినిచ్చేది, ఆ పవర్ ఇచ్చేది, ఆ శ్రద్ధనిచ్చేది కూడా నేనే. వాళ్ళు ఇండైరెక్ట్ గా నన్నే పూజిస్తున్నారు. అహం హి సర్వయజ్ఞానాం భోక్తా చ ప్రభురేవ చ నతు మాం అభిజానంతి తత్వేన తశ్చవంతి తే. సో అహం నేను నిశ్చయంగా, హి అంటే తప్పనిసరిగా సర్వయజ్ఞానం అన్ని యజ్ఞాలకు భోక్త నేనే తప్పనిసరిగా అని భగవంతుడు ఇక్కడ క్లియర్ గా చెప్తున్నారు. చ మరియు ప్రభురేవ చ అన్నిటికీ ప్రభువును నేనే. నతు కానీ నా మాం అభిజానంతి కానీ నన్ను తెలుసుకోలేక, తత్వేవ నా తత్వాన్ని మరి వాస్తవంగా తెలుసుకోలేక, అందుకని చవంతి అందరూ కూడా పతితులు అవుతున్నారు. వీళ్ళంతా తెలుసుకోలేని వాళ్ళు, నన్ను అర్థం చేసుకోలేని వాళ్ళు. నేనే సర్వయజ్ఞాలకు భోక్తను, ప్రభువును, కానీ నా నిజమైన ఈ దివ్యత్వాన్ని గుర్తించలేక, నన్ను అభిజానంతి తెలుసుకోలేక అందరూ పతనం చెందుతున్నారు. సో భగవంతుడి దివ్యత్వాన్ని గుర్తించడం అంటే ఆయన పవిత్రుడు అన్నది తెలుసుకోవడం ఒకటి. రెండు, ఆయన పవిత్రత ఎటువంటిది అనేది తెలుసుకోవాలంటే మనం కూడా పవిత్రులం అవ్వడం అని ఇందాక కూడా అదే చెప్తున్నా. సో అలా ఎవరు పవిత్రతకి ఎక్కువ మంది అవ్వడానికి ఈ బాహ్య ప్రపంచ కోరికల్లో చిక్కుకుని ఆ పవిత్రమైన రాగద్వేషాతీతమైన స్టేజ్కి వెళ్ళడానికి అంతగా ఆ మాయ కట్టివేస్తూ ఉంటుంది. ఆ స్థితికి వెళ్ళగలిగే వాళ్ళు చాలా తక్కువ. ఇందాక ఒక ప్రశ్న అడిగాను, రాజవిద్య రాజగుహ్యం అంటే అన్నీ మనం చదువుతున్నాం, చూస్తున్నాం, వింటున్నాం, మరి ఇంకా ఇందులో రహస్యం ఏముందబ్బా రాజగుహ్యం అంటున్నారు అని డౌట్ రావచ్చు. రహస్యం అనేది ఎక్కడున్నది? అందరికీ ఇది చదువుతాము నిజమే, కానీ అనుభవపూర్వకంగా మనం ఆ తత్వాన్ని తెచ్చుకోగలుగుతున్నామా? ఎక్కడో ఒకరు తెచ్చుకుంటారు. అందుకనే ఇది అతి రహస్యమైనది అని చెప్తున్నారు. ఆ రాగద్వేషాతీతమైనటువంటి తత్వం రావాలి అంటే అందరికీ అంత త్వరగా రాదు, కొంచెం సాధన అవసరం. సో ఎక్కడో కొందరు అలా సవ్యమైన సాధనలో ఉన్న వాళ్ళు వాళ్ళు తెచ్చుకోగలుగుతారు. కాబట్టి అది ఇక్కడ నన్ను మిగిలిన వాళ్ళందరూ కూడా ఈ మాయలోనే ఉంటూ ఈ రకంగా మరి వాళ్ళు ఎప్పుడైతే మనం భగవతత్వాన్ని, భగవంతుని గుర్తించడానికి ఏమాత్రం ప్రయత్నం కానీ సాధన కానీ చేయకపోతే ఎప్పుడు మరి భగవంతుడి దివ్య స్వభావాన్ని గుర్తించలేము, తెలుసుకోలేము. ఇలాగే ఈ పతనం చెందడం అంటే ఇక వేరే ఏముంది, ఈ జనన మరణ చక్రంలోనే తిరుగుతూ ఉంటాం. యాంతి దేవవ్రతా దేవాన్ పితృన్యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. యాంతి దేవవ్రత పొందుతారు, దేవతల్ని పూజించే వాళ్ళు దేవతల్నే పొందుతారు. పితృదేవతలను యాంతి పొందుతారు. పితృవ్రత పితృదేవతల్ని పూజించే వాళ్ళు పితృదేవతల్ని పొందుతారు. భూతాని యాంతి అంటే భూత ప్రేతాలను పూజించేవారు భూతేజ్య యాంతి, వాళ్ళు భూత పిశాచాలను పూజించే వాళ్ళ ఈ భూత ప్రేతాలు ఉన్న ప్లేసే పొందుతారు. మధ్యాజినోపి మాం, మధ్యాజి నా భక్తులు, అపి కానీ నా భక్తులు మాం నన్నే పొందుతారు.
సో ఎవరిని పొందుతారు అని చెప్తున్నారు. దేవతలను పూజిస్తే దేవతల్లో జన్మిస్తారు, పితృదేవతలను పూజిస్తే పితృదేవతలను చేరుకుంటారు, భూత ప్రేతాలను పూజించే వాళ్ళు వాటిల్లోనే జన్మిస్తూ ఉంటారు. కానీ అంటే మరి కింది లోకాలు కానీ ఇలా. కానీ నన్ను పూజించేవారు నాతోనే నివసిస్తారు అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు అనమాట. సో మనం యద్భావం తద్భవతి అనే పదం కూడా చెప్పాను. ఏది ఆలోచిస్తే అదే అవుతాము, దాని మీదే ఆసక్తి పెరుగుతుంది, దానికోసమే మనం కృషి చేస్తూ అదే అవుతాం. సో ఇక్కడ కూడా ఆ మీనింగ్ అన్నమాట, ఎవరి మీద భక్తి ఉంటే అదే వస్తుంది అని. సో యాంతి దేవవ్రతాన్ దేవాన్ పితృన్ యాంతి పితృవ్రత. సో భూత ప్రేతాలను పూజిస్తే వాళ్ళల్లోనే పుడతారు, యాంతి పొందుతారు మధ్యాజి నా భక్తులు, నన్ను ఆరాధించే వాళ్ళు నన్నే పొందుతారు. సో ఇక్కడ మరి గోపబాలురందరినీ చూపిస్తున్నారు. వాళ్ళు ఆరాధన అంటే పూజలు అవి చేశారా, వాళ్ళు మనసు నిండా భగవంతుని ప్రేమతో నింపుకున్నారు. ప్రతిదీ కూడా వాళ్ళకి భగవంతుడితోనే కనెక్షన్. ఆ కేంద్ర బిందువు ఏది చేసినా ఆయన తృప్తిపరచడానికి, ఆయన మీద వాళ్ళకి దివ్యమైనటువంటి ప్యూర్ ప్రేమ ఉన్నది. ఇక వేరే కారణం లేదు, దానివల్ల వాళ్ళకి బెనిఫిట్ అని వాళ్ళు చేయడం లేదు, వాళ్ళకి భగవంతుడి మీద నిజమైనటువంటి ప్రేమ. సో అది ఎవరిని పూజిస్తే దానికి తగ్గ లోకాలకు వెళ్తారు. సో భగవంతుడిని నా భక్తులు నన్నే చేరుకుంటారు అని చెప్పారు కదా 25th శ్లోకాది. సో భగవంతుని పూజించడం అన్నారు కాబట్టి, భగవంతుని పూజించడం అంటే ఏమిటి, ఏదో మనం భారీగా పూజలు ఆరాధనలు ఇవన్నీ చేయాలి, అవి ఇవి సమర్పించాలని కాదు, పత్రం పుష్పం ఫలంతో కాదు అని కాదు, బట్ అవసరం లేదు. నువ్వు మనస్సులో నీకు భక్తి ఉండాలి. పత్రం పుష్పం ఫలంతో యో మే భక్త్యా ప్రయచ్చతి తదహం భక్తి ఉపహృతం అశ్నామి ప్రయతాత్మనః. పత్రం పుష్పం, పత్రం ఆకు, పుష్పం పువ్వు, ఫలం పండ్లు, తోయం నీరు, యోమే ఎవరైతే నాకు భక్తితో ప్రయచ్చతి సమర్పిస్తారో, తత్ అహం దానిని నేను, భక్తి ఉపహృతం భక్తితో ఇవ్వబడిన దానిని నేను అశ్నామి స్వీకరిస్తాను, ప్రయతాత్మనః శుద్ధమైనటువంటి ఆత్మ ఉన్న ఆ భక్తుడి దగ్గర నుంచి, శుద్ధ అంతరంగా ఉన్న నా భక్తుడి నుంచి ఏదైనా పువ్వైనా ఆకైనా పండైనా ఆఖరికి నీరైనా నాకు భక్తితో సమర్పించినది నేను స్వీకరిస్తాను అని చెప్పి భగవంతుడు చెప్తున్నారు. సో ఎన్నో రకాలుగా పత్రమైన, పుష్పమైన, ఫలమైన, జలమైన ప్రేమతో భక్తితో ఎవరైనా నాకు అర్పిస్తే నేను దాన్ని స్వీకరిస్తాను, ఆ శుద్ధ అంతరంగా ఉన్న నా భక్తుడి దగ్గర నుండి. సో ఇక్కడ కుచేలుడు తీసుకొచ్చింది అటుకులు, అది కూడా ఇవ్వడానికి సిగ్గుపడి ఇవ్వలేదు, ఆయనే అడిగి తీసుకున్నారు. అలాగే శబరి మరి అక్కడ తనకున్నటువంటి అడవిలో పండ్లు ఆవిడ ప్రేమతో ఇచ్చినప్పుడు ఆవిడ రుచి కూడా చూసి ఇచ్చింది, ఎందుకంటే అది మంచిదా బాగుందా లేదా అని. ఆయన రుచి చూసినదే ఆయన తీసుకుని తినడం. అలాగే గజేంద్రుడు మరి ఆయన ఏమిస్తాడు పాపం, అందుకని అక్కడ ఎదురుగుండా ఉన్న చిన్న తామర పువ్వుని ఇవ్వడం. సో పుష్పం ఫలం అన్నదానికి కొన్ని ఎగ్జాంపుల్స్ గా ఇక్కడ మనకి ఇది చూపించారు. సో భగవంతుడికి మనం ఈ రకంగా ఫలమైన, పుష్పమైన, ఆకైనా, నీరైనా ఇవ్వచ్చు, కానీ ముఖ్యమైనది ఏమిటంటే ఏమి ఇస్తున్నాం అన్నది చూడటం లేదు భగవంతుడు, ఏ భావంతో ఇస్తున్నారన్నది ఆయనకు ముఖ్యం. ఆ భక్తితో ప్రేమతో ఇచ్చింది ఏదైనా నేను స్వీకరిస్తాను ఆ శుద్ధ భక్తుడి నుండి అని చెప్పి భగవంతుడు చెప్తున్నారు. మనం 10 రకాలు చేసి సరైన శ్రద్ధ లేకుండా గర్వంతో నేను ఇంత గొప్పగా చేయించాను అనుకున్నట్టు అది కాదు భగవంతుడికి కావాల్సింది. ఇవ్వలేని వాళ్ళైనా ప్రేమతో వాళ్ళు ఆ నీరైనా నైవేద్యంగా పెట్టి ఆ మనసు నిండా భక్తి ఉంటే అది భగవంతుడికి కావాల్సింది. యత్కరోషి, ఇది వెరీ ఇంపార్టెంట్ శ్లోక. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం
యత్ కరోషి నువ్వు ఏది చేసినా, యదశ్నాసి నువ్వు ఏది భుజించినా, యజ్జుహోషి నువ్వు ఏ యజ్ఞం చేసినా, దదాసి ఏ దానం చేసినా, యత్ దానిని మరి ఏది దానం ఇచ్చినా కూడా, యత్ తపస్యసి ఏ తపస్సు ఆచరించిన, కౌంతేయ తత్ కురుష్వ దానిని చెయ్యి. ఎలా? మదర్పణం నాకు అర్పించి చెయ్యి. నీవు ఏ పని చేసినా, ఏది భుజించినా, ఏ యజ్ఞం చేసినా, ఏ దానం ఇచ్చినా, ఏ తపస్సు చేసినా వాటన్నిటినీ నువ్వు తత్పురుష్వ చెయ్యి, మదర్పణం నాకు అర్పించి చెయ్యి అని చెప్పి భగవంతుడు మనం ఎలా ఈ ప్రపంచంలో పనులు చేయాలో ఇక్కడ చెప్తున్నారనమాట. నువ్వు యజ్ఞం చెయ్యి, దానం చెయ్యి, తపస్సు చెయ్యి, నువ్వు ఏది తిన్నా, అసలు ఆఖరికి నువ్వు ఏది చేసినా, ఏ పని చేసినా దాన్ని ఎలా చేస్తావు అంటే నాకు అర్పించి చెయ్యి. ఎందుకబ్బా భగవంతుడికి అర్పించి చేయడం అని మనకి డౌట్ వస్తే నెక్స్ట్ శ్లోకంలో దానికి రీజన్ కూడా చెప్తున్నారు. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాసయోగయుక్తాత్మ విముక్తో మాముపైష్యసి. శుభ అశుభ ఫలితాలన్నిటినీ కూడా నువ్వు మోక్షసే నువ్వు నాకు అర్పించి గనక చేస్తే ఏ పనైనా శుభ అశుభ రెండు ఫలితాల నుండి నువ్వు మోక్షాన్ని పొందుతావు. తద్వారా అన్ని కర్మబంధాల నుంచి మోక్షాన్ని పొందుతావు. సో అదేమిటప్ప శుభమైన కర్మఫలం అయితే ఎందుకు వదులుకోవాలి, అది శుభమే కదా అని మనకి డౌట్ వస్తుంది. వదులుకోకపోతే ఏమవుతుంది, మరి బంధాలు ఏర్పడితే ఏం జరుగుతుంది, మనం మరి మళ్ళీ ఈ భూ ప్రపంచంలోకి వస్తాం. సో బంధాలు లేకపోతే మరి భగవంతుడి దగ్గరికి వెళ్తామని చూసాం కదా. సో అది ఇక్కడ చెప్తున్నారు. సన్యాస యోగ యుక్తాత్మ, ఇటువంటి సన్యాస యోగంలో యుక్తుడివై విముక్తో మాం ఉపైష్యసి, నువ్వు ఇక ఇందులో ఇలాంటి యోగంలో గనక నువ్వు నియుక్తుడవయ్యావంటే తప్పనిసరిగా నీకు విముక్తి వచ్చి మాం ఉపైష్యసి నన్ను పొందుతావు. సో ఈ జనన మరణ చక్రం నుంచి విముక్తి. విముక్తి అంటే ఎక్కడి నుండి అంటే ఈ జనన మరణ చక్రం నుంచి విముక్తి వచ్చి భగవంతుణ్ణి పొందుతారు అని చెప్పి చెప్తున్నారు. సో ఇలా నువ్వు అన్నీ నాకు అర్పించడం, అన్ని పనులు నాకు అర్పించడం ద్వారా శుభ అశుభ ఫలితాలు అన్ని బంధాల నుంచి కూడా విముక్తి చెందుతాం. సో ఏ బంధాలు లేకుండా మన బ్యాలెన్స్, మన పలక గనక క్లీన్గా ఉంటే శుభ బంధాలు లేవు, అశుభ బంధాలు లేవు, పాప బంధాలు లేవు, పుణ్య బంధాలు లేవు. అప్పుడు అలా క్లీన్గా ఉన్నప్పుడే మనం మరి భగవద్ధామానికి వెళ్ళడానికి అర్హత. సో అన్ని బంధాల నుంచి విముక్తి చెంది నువ్వు నాకు అర్పించడం ద్వారా ఈ బంధాలన్నిటి నుంచి విముక్తి వచ్చి నువ్వు నన్నే చేరుకుంటావు. సో భగవంతుడికి అర్పించడం అంటే ఏమిటి? ఊరికినే భగవంతుడా నీకు అర్పించానని ఒక నమస్కారం పెట్టి చేయడమా? కాదు. మనం రాగద్వేషాతీతంగా పనిని చేసి ఏదొచ్చినా భగవత్ ప్రసాదం అని మనం సమత్వంతో స్వీకరించగల తత్వాన్ని నేర్చుకున్నప్పుడు మనస్ఫూర్తిగా అది భగవంతుడికి మనం సరిగ్గా మనస్ఫూర్తిగా అర్పించినట్టు. ఆ తర్వాత భగవంతుడికి అర్పించాము అంటే మరి ఏ పనైనా ధర్మ మార్గంలో చేయాలి, ఆయనకి నచ్చే విధంగా. లేదు అంటే అది మనం అర్పించి చెడు మార్గంలోకి వెళ్ళి చెడు పని చేస్తే అది కరెక్ట్ ఎలా అవుతుంది? సో భగవద్ అర్పణ అన్నది మనల్ని ఈ రకంగా భగవంతుడిని ఈ మనస్సును మరి అన్ని బంధాల నుంచి కూడా విముక్తం చేస్తుంది. అంటే భగవంతుడికి అర్పించడం అంటే రాగద్వేషరహితంగా భగవత్ ప్రీత్యర్థంగా పనిని చేసి ఏదొచ్చినా సమత్వంతో ఆయన ప్రసాదంగా స్వీకరించగలగడం. సో రెండిటి నుంచి మోక్షం వస్తుంది. శుభ అశుభ ఫలితాలు. సమూహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. సో సమూహం సర్వభూతేషు అన్ని జీవరాశుల పట్ల నాకు సమత్వమే. నేను ఎవరి పట్ల పక్షపాతంతో ఉండను. నమే ద్వేషోస్తి, నాకెవరి పట్ల ద్వేషం లేదు. నా ప్రియ, అలాగే నాకెవరు స్పెసిఫిక్గా వీళ్ళు నాకు ఇష్టము అని పక్షపాతం లేదు. ఏ భజంతి తు, కానీ ఏ భజంతి ఎవరైతే నన్ను పూజిస్తారో మాం భక్త్యా భక్తితో
మైతే తేషు నేను వారిలోనే ఉంటాను, మరియు అపి అహం వాళ్ళు కూడా నాలోనే ఉంటారు. సో నేను ఎవరిని ద్వేషించను, ఎవరి పట్ల పక్షపాతంతోనూ ఉండను, నేను అందరి ఎడల సమత్వంతోనే ఉంటాను. కానీ ఎవరైతే నన్ను భక్తితో నా పట్ల భక్తితో ఉంటారో వాళ్ళు మరి ఇక నాకు ఎప్పుడు కూడా వాళ్ళల్లో నేను ఉంటాను, నాలో వాళ్ళు ఉంటారు. ఇదేమిటి భగవంతుడు అందరిలోనూ ఉంటారు కదా, వాళ్ళల్లోనే ఉంటారు అంటున్నారు అనే డౌట్ వస్తే ఇక్కడ అర్థం ఏమిటి? ఆ కనెక్షన్లో ఉంటారు వాళ్ళు. మనందరిలో ఉన్నా మనం కనెక్షన్లో లేము. భగవంతుడితో కనెక్షన్ అంటే వాళ్ళు ఆ శుద్ధ భక్తులు భగవంతుడి యొక్క తత్వాన్ని అలవర్చుకున్న వాళ్ళు, అందుకని వాళ్ళకి భగవంతుడు వాళ్ళు అర్థం చేసుకోగలిగారు కాబట్టి కనెక్షన్ అని చెప్పి చెప్తారు అంటున్నారు. సో నాకెవ్వరి పట్ల పక్షపాతం లేదు, అంటే మన యొక్క సాధనని బట్టి మనకు ఆ కనెక్షన్ వస్తుంది అంటే. మరి లైట్ బల్బ్ వెలగాలి అంటే అసలు ల్యాంప్ ఎక్కడుంది, ప్లగ్ ఎక్కడుంది, వైర్ ఎక్కడుంది, ఇవన్నీ చూసుకోవాలి. వైర్ తీసుకువెళ్ళి ఆ ప్లగ్లో గుచ్చాలి. గుచ్చి కరెక్ట్గా ఇవన్నీ వెతుక్కుని గుచ్చినప్పుడే లైట్ బల్బ్ వెలుగు. ఈ వెతుక్కోవటం, ఈ గుచ్చడానికి చేసే ప్రయత్నమే మన సాధన. ఎప్పుడైతే కనెక్షన్ గుచ్చడం కూడా సరిగ్గా గుచ్చలేదనుకోండి, మరి లైట్ వెలగదు. కరెక్ట్గా గుచ్చినప్పుడు వెంటనే లైట్ బల్బ్ వెలుగుతుంది. సో మనం ఎప్పుడైతే కరెక్ట్ అయిన భగవంతుడి తత్వాన్ని అర్థం చేసుకుంటామో ఆ కనెక్షన్లోకి వెళ్ళి జ్ఞానోదయం ఇమ్మీడియట్గా మనకి ఆ సచ్చిదానంద తత్వం అంటే ఇది, ఆహా ఇంత వెలుగు, ఇంత ఆనందం, ఇంత ప్రకాశత్వం, ఇంత దివ్యత్వం దీనిలో ఉందా అని మనకి ఎక్స్పీరియన్స్తో తెలుస్తుంది. సో ఆ రకమైనటువంటి సాధనతో సో అది ఇక్కడ కనెక్షన్. సో ఆ కనెక్షన్ ఉన్న వాళ్ళకి భగవత్ తత్వం తెలుస్తుంది. వాళ్ళల్లో నేను ఉంటాను, నాలో వాళ్ళు ఉంటారంటే నిజమే భగవంతుడు అందరిలోనూ అన్నిట్లోనూ ఉన్నారు. కానీ ఆ ఉన్నారు అన్నది తెలుసుకున్న వాళ్ళకి ఆ నిజమైన ప్రకాశత్వాన్ని వాళ్ళు అనుభవించగలుగుతారు. అది నేను వాళ్ళల్లో ఉన్నాను, వాళ్ళు నాలో ఉన్నారు అన్న దానికి అర్థం. నెక్స్ట్ శ్లోక. अपि चेत् सुदुराचारो भजते माम् अनन्यभाक् साधुरेवनम् अन्तव्यः सम्यग् వ్యవసితో హి సహా. సో ఎంతో హేయమైన పనులు చేసిన వాళ్ళైనా, అంటే ఎన్నో మరి పాపాలు చేసినా కూడా మనిషి భక్తిలో గనక ఫైనల్గా నియుక్తుడు అవ్వగలిగితే తప్పనిసరిగా తన సంకల్పంతో స్థిర నిశ్చయంతో ఆ భక్తిలో ఉండి అలా మారిపోతే వేరే మార్గంలోకి భక్తి మార్గంలో గనక వచ్చేసాడు అంటే అతన్ని సాధుగానే పరిగణించాలి. ఎగ్జాంపుల్ ఎవరైనా చెప్పగలరా? ఇలా పాపాలు చేసిన నిజమైన భక్తిలో స్థిరపడ్డ వాణ్ణి మరి సాధువు మంచివాడనే చెప్పుకోవాలి, సాధు అని అంటున్నారు. దీనికి ఎగ్జాంపుల్ ఎవరిని చెప్పుకున్నాము? ఎవరైనా అన్మ్యూట్ చేసుకునైనా చెప్పచ్చు. అజామిలుడు వాల్మీకి బెస్ట్ ఎగ్జాంపుల్. వెరీ గుడ్, వాల్మీకి. మరి ఆయన మరి మొదట్లో దొంగగా ఉండేవాడు, చివరికి నారద మహర్షి ఉపదేశంతో ఆయన మరి గొప్ప మహాత్ముడు అయిపోయాడు. సో అలా పాపాలు చేసినా కూడా ఎప్పుడైతే భక్తిలో నియుక్తులు అవుతారో, అదే భక్తిలో స్థిర నిశ్చయంతో ఉండిపోతారో వాళ్ళు మళ్ళీ వెనక్కి మారడం కాకుండా వాళ్ళని సాధువులుగానే పరిగణించాలి అని చెప్తున్నారు. భగవంతుడే అంటే ఆ మార్పు గనక వచ్చింది అంటే ఆ పూర్వం చేసిన పాపాలు కూడా మరి వైదొలిగిపోతాయి. నెక్స్ట్ మాం అయిపోవచ్చింది. మాం హి పార్థావ్యపాశ్రిత్య ఏపి స్యు పాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రా తేపి యాంతి పరాం గతిం. సో నన్ను నిశ్చయంగా పార్థ వ్యపాశ్రిత్య ఎవరైతే ఆశ్రయించిన ఏపి అలాంటి వారు కూడా మరి పాపయోనః అంటే అదం అంటే ఎలాంటి స్థితిలో ఉన్న వాళ్ళైనా, స్త్రీ అయినా వైశ్యులైనా తథా శూద్రులైనా
తేపియాంటి వాళ్ళంతా కూడా పొందుతారు పరమగతిని. ఎప్పుడు నన్ను ఆశ్రయించే వాళ్ళు, నన్ను శరణుజొచ్చే వాళ్ళు, ఎలాంటి జన్మలో ఉన్న ఫ్యామిలీలో పుట్టినా, స్త్రీలైనా వైశ్యులైనా శూద్రులైనా ఎవరైనా సరే పరమగతిని పొందుతారు. అంటే ఇక్కడ స్త్రీలు అని ఎందుకు అంటున్నారు అంటే, స్త్రీలు ఏమైనా తక్కువ వాళ్ళ అని మనకి డౌట్ రావచ్చు. ఇక్కడ అర్థం ఏమిటి అంటే, స్త్రీలు ఇదివరకు రోజుల్లో వాళ్ళు ఎక్కువగా చదువుకోలేదు, బయటికి వెళ్ళలేరు, ఎక్కువ ఇంట్లోనే ఉండేవారు కాబట్టి వాళ్ళకి లౌకిక జ్ఞానం అది కొన్ని విషయాలు తక్కువగా ఉండొచ్చు ఈ బయటికి వెళ్ళే పురుషుల మీద. అందుకని ఆ రకంగా ఎవరైనా సరే అన్నదానికి అర్థంగా, అంటే లింగ భేదం లేదు, జాతి భేదం లేదు, భగవంతుని పొందడానికి ఏ అర్హత అవసరం లేదు. కావాల్సింది ఏమిటి అంటే ఆయనకి శరణాగతి చెందిన వాళ్ళు ఎవరైనా సరే మరి పరమగతిని పొందుతారు. ఆ భక్తి, ఆ శరణాగత తత్వమే అవసరం భగవంతుణ్ణి చేరుకోవడానికి అన్నది చెప్తున్నారు ఇక్కడ. అలా భగవంతుని శరణు వేడిన వాళ్ళు ఎవరైనా సరే భగవంతుని చేరుకునే అర్హత పొందుతారు. కిం పునర్బ్రాహ్మణ పుణ్య భక్త రాజర్షయస్తథా అనిత్యం అసుఖం లోకం ఇమం ప్రాప్య భజస్వమాం. సో ఇక మరి ధర్మాత్ములైన బ్రాహ్మణుల గురించి, భక్తుల గురించి, రాజర్షుల గురించి, పుణ్యభక్త రాజర్షయస్తథా, అలాగే వీళ్ళందరూ అనిత్యం అసుఖం లోకం, ఇక వీళ్ళందరి గురించి చెప్పేదేముంది, అనిత్యము అసుఖము అయిన ఈ లోకంలో, ఇమం లోకం ఈ లోకంలో ప్రాప్య వాళ్ళు ఈ లోకంలోకి వచ్చినందువల్ల భజస్వమాం నన్ను భక్తితో పూజించడంలో నియుక్తులం అవ్వు. ఇక ధర్మవంతులైన బ్రాహ్మణులు, భక్తులు, రాజర్షుల గురించి నేను వేరుగా చెప్పాలా అంటే, ఎవరైనా భగవంతుణ్ణి శరణు వేడితే చాలు. లింగ భేదం లేదు, జాతి భేదం లేదు, కానీ శరణు వేడటమే భగవంతుణ్ణి పొందడానికి అర్హత. సో భగవంతుణ్ణి శరణు వేడిని ఎవరైనా సరే పరమగతిని పొందగలరు. అలా ఎవరైనా పొందగలరు అనుకున్నప్పుడు ఇంకా ధర్మాత్ములు, బ్రాహ్మణులు, భక్తులు, రాజర్షులు వీళ్ళ గురించి ఇంకా వేరే చెప్పేదే ఉంది. వాళ్ళు ఎలాగూ ఎప్పుడు భగవంతుడి ధ్యానంలోనే ఉంటారు శరణాగతులై, కాబట్టి ఇక వాళ్ళ గురించి ఇంకా ప్రత్యేకంగా చెప్పాలా? అలా అందుకని ఈ అనిత్యం అసుఖం అయిన ఈ లోకంలోకి వచ్చి ఉన్నాం కాబట్టి భగవంతుని ఈ రకంగా ఆయన మీద ప్రేమను పెంచుకుని భక్తిభావంతో ఉన్నప్పుడు మనం నియుక్తులం, అందులో నియుక్తులం అవడానికి ప్రయత్నించాలి. ఆ ప్రేమ భక్తి, ప్రేమయుత సేవలో. సో ఆ ప్రేమ భావాన్ని పెంచుకోవాలి. భగవంతుడి పట్ల ప్రేమ అంటే ఆయన సృష్టించిన ప్రతి ఒక్కరి మీద కూడా ఆ ప్రేమతత్వం తప్ప ద్వేషరహితంగా ఉండగలగటం. మన్మనాభవ మద్భక్తో, లాస్ట్ శ్లోకం ఇంపార్టెంట్ శ్లోక. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. శ్లోకం మిస్ అయ్యాము. 31 మిస్ అన్నట్టున్నది. 31 మిస్ అయ్యా. సో 30th శ్లోకాలో ఏం చూసాము? ధన్యవాదాలు మాతాజీ. సో 30th లో ఎలాంటి హేయమైన కార్యం చేసిన వాళ్ళైనా భక్తిలో నియుక్తులైతే వాళ్ళు సాధువుగానే పరిగణించాలి అని చూసాం కదా. సో నెక్స్ట్ శ్లోకాలు ఏం చెప్తున్నాము? క్షిప్రం వాళ్ళు శరణాగత తత్వంతో ఉన్నప్పుడు మరి అలాంటి వాళ్ళంతా భక్తి తత్వంలోకి వచ్చినప్పుడు వాళ్ళు సాధువులే. క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. క్షిప్రం త్వరలోనే వాళ్ళు అవుతారు భవతి ధర్మాత్ములు, శశ్వచ్ఛాంతి అంటే శాశ్వతమైన శాంతి, నిగచ్చతి పొందుతారు. కౌంతేయ ప్రతిజానీహి నీకు మాటిస్తున్నాను, ప్రామిస్ చేస్తున్నాను, ఏమని? నమే భక్త నా భక్తులు ఎప్పుడు కూడా నా ప్రణశ్యతి, మే భక్త నా భక్తులు నా ప్రణశ్యతి, వాళ్ళు ఎప్పుడు కూడా నాశనం అవ్వరు. అంటే వాళ్ళు ఎప్పుడు కూడా ఇక ఈ జనన మరణ చక్రంగా వాళ్ళు ఉండకుండా వాళ్ళు
ఉన్నత లోకాలకు మరి భగవత్ ప్రాప్తికి అర్హులవుతారు అని అర్థం. సో ఇలా ఎవరైతే ధర్మాత్ములయ్యి పాపాలు చేసినా కూడా తరువాత రియలైజ్ అయ్యి భక్తి మార్గంలోకి వెళ్ళి అందులోనే స్థిరపడ్డవాడు శీఘ్రమే ధర్మాత్ముడై శాశ్వత శాంతిని పొందుతాడు. కౌంటేయ, నా భక్తుడు ఎప్పుడు కూడా నశింపడు అని నువ్వు ధైర్యంగా నువ్వు ప్రకటించు అని చెప్తున్నారు. సో శాశ్వత శాంతి నిగచ్చతి కౌంటేయ ప్రతిజానిహి, నువ్వు ధైర్యంగా చెప్పవచ్చు నా భక్తులు ఎప్పుడు కూడా నాశనం గారని. ఇక్కడ ప్రహ్లాదుడు మరి నరసింహ అవతారంలో భగవంతుడు హిరణ్యకశిపుని వధించి ప్రహ్లాదుని తర్వాత రాజుని చేయడం ఇదంతా జరిగింది కదా, అది చూపిస్తున్నారు ఇక్కడ. సో ఇలా నా భక్తులెన్నడూ కూడా మరి నష్టపడరు అని చెప్పిన తర్వాత ఇది చూసాం. ఎవరైనా సరే, ఏ జాతి అయినా, ఏ లింగమైనా భగవంతుని శరణాగతి పొందాలి అంటే అదొక్కటే అర్హత. ఏమిటంటే ఆయన శరణాగతి పొందిన వాళ్ళు ఎవరైనా సరే పరమగతిని పొందుతారు. అందుకే పాపాత్ములు అనుకున్నా కూడా వాళ్ళు ఎప్పుడైతే భక్తిలో శరణాగత తత్వంలో సెట్ అయిపోయారో వాళ్ళు కూడా మరి మోక్షాన్ని పొందుతారు. ఇంకా అందరూ పొందుతారు అన్నప్పుడు ఇక బ్రాహ్మణులు, భక్తులు, రాజర్షుల గురించి చెప్పేదే ఉంది. వాళ్ళు ఎలాగో ఎప్పుడు ఈ భక్తిలోనే ఉంటారు. సో ఎవరైనా సరే ఈ అనిత్యమైన ఈ లోకంలోకి వచ్చిన తర్వాత అందుకని మార్గం ఏమిటి అనేది కూడా ఇక్కడ చెప్తున్నారు. బయటపడాలి అంటే మీరు ఇటువంటి ప్రేమతో కూడుకున్నటువంటి భావనలో మీరు సెట్ అవ్వండి, నియుక్తులవ్వండి, రాగద్వేషాతీతంగా ఉండండి. భగవంతుణ్ణి ప్రేమించడం అంటే ఈ తత్వం ఉంటేనే భగవంతుణ్ణి, అందరిలో ఉన్న భగవంతుణ్ణి కూడా ప్రేమించగలిగినప్పుడే భగవంతుణ్ణి కూడా మనస్ఫూర్తిగా ప్రేమించగలుగుతా. అంటే ఈ రాగద్వేషాలకు అతీతమైన ప్రేమతత్వంలో ఉండండి, అది నిజమైన భక్తిభావం అని. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మధ్యలో ఉంది 9.34 భగవద్గీత 18 అధ్యాయాల్లో 9వ అధ్యాయంలో లాస్ట్ శ్లోకం అంటే కరెక్ట్ గా మధ్యలో ఉంది. అంత భద్రంగా పెట్టారు. ఇది చాలా ఇంపార్టెంట్ శ్లోక కాబట్టి అని చెప్తూ ఉంటారు. ఏమిటి? మన్మనాభవ, మనస్సును నా మీదే పెట్టి ఉంచు. మద్భక్తో, నా భక్తుడవు అవ్వు. మధ్యాజి, నన్ను పూజించు. మాం నమస్కురు, నాకు నమస్కరించు. అంటే ఎప్పుడు 2 చేతులు ఎత్తి ఇలా నమస్కరిస్తూనే కూర్చోమని కాదు, ఆ ప్రార్థనా భావంతో ఉండు, ఆ శరణాగత తత్వంతో ఉండు. 2 చేతులు అంటే 2, 5 + 5 వేళ్ళు 10 అంటే 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు కూడా భగవంతుడికి అర్పించడం. ఏది చేసినా భగవంతుడికి అర్పణాభావంతో ఉండడం, శరణాగత తత్వంతో. సో మామే వైశ్యసి, నన్నే పొందుతావు. యుక్త్వైవం, ఇలాంటి ప్రవర్తనలో నువ్వు నియుక్తుడు అయితే ఆత్మానం మత్పరాయణ, నీ ఆత్మను నాకు సమర్పించి, అంటే నీ మనస్సును నాకు సమర్పించి ఉన్నప్పుడు నీ మనస్సును మన్మనాభవ, నా మనస్సును సదా నా చింతనలో ఉంచు. మద్భక్తో, నా భక్తుడవు అవు, నాకు నమస్కరించు. మామే వైశ్యసి, నన్నే ఈ విధంగా నువ్వు సంపూర్ణంగా నిమగ్నుడు అయితే తప్పకుండా నన్ను పొందుతావు. యుక్త్వైవం ఆత్మానం మత్పరాయణ, నీ మనస్సును ఇలా నా మీద లగ్నం చేయగలిగినప్పుడు నువ్వు తప్పనిసరిగా నన్ను పొందుతావు. సో భగవంతుణ్ణి సమస్తంలోనూ చూడగలిగిన వాడు మరి ఈ రకమైన ప్రేమతత్వం, అందరిలో ఉన్నది ఆ భగవంతుడే అనే తత్వం ఎప్పుడైతే మరి ఆ రాగద్వేషాతీతంగా మనం వెళ్ళగలుగుతాము, మరి అది నిజంగా మనం భగవంతుడిని మనసులో స్థిరం చేసుకున్న భక్తుడు, శుద్ధ భక్తుడు, శుద్ధ అంతరంగుడు, అతను ఈ రకంగా ఉండగలిగిన వాళ్ళు. సో ఇది లాస్ట్ శ్లోక అన్నమాట. సో ఇది మనం ఎప్పుడు కూడా భగవత్ చింతనతో ఉన్నప్పుడు ఆ తత్వం కూడా స్లోగా మనకి అలవడుతుంది. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. సో మనస్సును ఎల్లప్పుడు నన్ను స్మరించడంలో నిమగ్నం చేయి, భక్తితో ఉండు, ఆరాధించు, ప్రణామాలు అర్పించు. పూర్తిగా నా మీదే మనస్సును పెట్టినప్పుడు నువ్వు ఈ రకంగా తప్పనిసరిగా నన్ను చేరుకుంటావు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం
మరి క్లాస్కి వచ్చినందుకు అందరికీ ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో మనం అది ఈ గీతా పాఠంలో ఏం నేర్చుకున్నాము అంటే అందరూ మరి మంగళహారతికి అటెండ్ అవుతున్నారా? భాగవతం క్లాస్ కానీ? అవుతున్నాను మేడం. వెరీ గుడ్. ఇంకెవరు మిగిలిన వాళ్ళు అటెండ్ అవుతున్నారా? మరి మీరు ఫోన్ ఆన్ చేసుకుంటే చాలా, క్లిక్ చేస్తే చాలు ఆ టైంకి మీరు. సో అది ట్రై చేయండి అందరూ. మరి వేరే వాళ్ళు మిగిలిన వాళ్ళు కూడా చాలా మంది ఉన్నారు, అటెండ్ అవ్వడానికి ప్రయత్నించండి. భాగవతం క్లాస్ అటెండ్ అవుతున్నారా ఎవరైనా? ఎవరు అటెండ్ అవ్వడం లేదా భాగవతం క్లాసు? హరే కృష్ణ. సో భగవంతుని శరణు చొచ్చి ఆయన ప్రీతితో ఆయనను మనం భక్తి భావంతో ఉండడం ఉన్నవాళ్ళు తప్పనిసరిగా భగవంతుడిని పొందగలుగుతారు అన్నది లాస్ట్ శ్లోకంలో చూశాను. హరే కృష్ణ. మరి క్లాసు హరే కృష్ణ.